అబ్బా చలి చంపేస్తోందని మీకు అప్పుడప్పుడు అనిపించే ఉంటుంది. చలి నుంచి కాపాడుకోవడానికి అలా చేయి, ఇలా చేయి, మాస్క్ పెట్టుకో, స్వెటర్ వేసుకుని బయటకెళ్ళు అని మీకు సలహాలు కూడా ఇచ్చే ఉంటారు. మరి ఈ చలి నుంచి ఎలా కాపాడుకోవాలి? మన రోగనిరోధక శక్తి అంటే ఇమ్యూనిటీని స్ట్రాంగ్గా ఎలా ఉంచుకోవాలి? మారుతున్న వాతావరణాన్ని డీల్ చేయడానికి మనకు ఇమ్యూనిటీ చాలా కీలకం. మన రోగనిరోధక శక్తిని పెంచుకోవడానికి చాలా మార్గాలు ఉన్నాయి. వీటిలో ముఖ్యమైనది మీ డైట్, సమతులాహారం. ఇది అన్ని ఇన్ఫెక్షన్లతో పోరాడేలా మీ శరీరాన్ని సిద్ధం చేస్తుంది. అన్ని కణాల ఆరోగ్యం, వాటి పనితీరుకు పోషకాలు చాలా అవసరం. ప్రోటీన్స్, కార్బోహైడ్రేట్స్తో పాటు ఫ్లూయిడ్స్, విటమిన్స్, మినరల్స్ కూడా ఇమ్యూనిటీలో కీలక పాత్ర పోషిస్తాయి. ఐసీఎంఆర్ చెబుతున్న దాని ప్రకారం విటమిన్స్, మినరల్స్ మీ శరీరంలో ఇన్ఫెక్షన్లతో పోరాడే కణాలకు సాయం చేస్తాయి. ఇవి యాంటీ ఆక్సిడెంట్స్లా పనిచేస్తాయి. మన ఇమ్యూనిటీని స్ట్రాంగ్ చేయడానికి సాయం చేస్తాయి. విటమిన్లు, మినరల్స్ చాలా రకాల సాయం చేస్తాయి. ఎందుకంటే మీ ఇమ్యూనిటీ బాగుంటేనే మీరు బాగుంటారు. ఇమ్యూనిటీ ఏర్పడటం వెనుక విటమిన్స్, మినరల్స్దే కీలక పాత్ర. ఒకవేళ మీరు జబ్బు పడిన ఇన్ఫెక్షన్లతో పోరాడడానికి ఇవి సాయం చేస్తాయి. సెల్ఫ్ లిమిటింగ్ డిసీజ్ లో ఇమ్యూనిటీనే పనిచేస్తుంది. మీ ఇమ్యూనిటీ బాగుంటే వాటితో సమస్యలు తగ్గుతాయి. ఇమ్యూనిటీ తక్కువగా ఉంటే మీరు ఇమ్యూనిటీ కోసం తీసుకుంటున్న వాటి ద్వారా రికవరీ అయ్యే అవకాశాలు మెరుగ్గా ఉంటాయి. మీరు వ్యాధితో పోరాడగలరు. మీరు జబ్బు పడితే ఆ వ్యాధిని నయం చేయడానికి ఇమ్యూనిటీ పనిచేస్తుంది. విటమిన్స్, మినరల్స్ రోగనిరోధక శక్తికి, జీర్ణక్రియకు సాయం చేస్తాయి. అల్లం, వెల్లుల్లి, పసుపు ఇవన్నీ మీలో ఇమ్యూనిటీ పెరగడానికి సహాయపడతాయి. హల్దీ हो गया जैसे ये सब भी जो है आपकी इम्यूनिटी बूस्ट करने में सहायक होते हैं. మీరు ఇంటి చిట్కాలు కూడా వినే ఉంటారు. అల్లం టీ తాగు, సూప్ తాగు, ఇవి తిను, అవి తిను అంటుంటారు. ఈ సూప్, కషాయం, అల్లం చాయ్ లాంటి ఇంటి చిట్కాల్లో యాంటీ ఆక్సిడెంట్స్ ఉంటాయని డాక్టర్ సంజయ్ చెబుతున్నారు. దానితో పాటు ఇవి ఒక విధంగా ఇమ్యూనిటీలో కూడా పాత్ర పోషిస్తాయి. దీనిపై పరిశోధనలు జరుగుతున్నాయి. అయితే సూపులు లాంటివి జబ్బు పడ్డప్పుడే ఎందుకు తాగుతారు? ఎందుకంటే అది లైట్గా ఉంటుంది, జీర్ణం కావడానికి సులభం. అందులో ఫ్లూయిడ్స్ ఉంటాయి, డీహైడ్రేషన్ నుంచి కాపాడే ఎలక్ట్రోలైట్స్ ఉంటాయి. ఇక సూప్లో ఉండే కూరగాయలు, మూలికల్లో విటమిన్స్ ఉంటాయి. ప్రోటీన్, జింక్ ద్వారా లభించే యాంటీ ఆక్సిడెంట్స్ మీ ఇమ్యూన్ సిస్టంలో కీలక పాత్ర పోషిస్తాయి. ఇమ్యూనిటీ ద్వారా మీ హెల్త్ రీఇన్స్టేట్ అవుతుంది. అది ఇంటర్నల్ ఇమ్యూనిటీ హీలింగ్ వల్లే జరుగుతుంది. విటమిన్ సి అనేది జలుబు, దగ్గు నయం కావడానికి అదనపు సాయం చేస్తుంది. జింక్ అనేది ఏదైనా గాయాన్ని, దెబ్బను నయం చేయడానికి సాయం చేస్తుంది. మనం రోజువారీ ఆహారంలో విటమిన్లు, మినరల్స్ పుష్కలంగా ఉండాలి. అవి చాలా సాయం అవుతాయి. శరీరం మళ్ళీ ఆరోగ్యంగా మారడంలో ఇంటర్నల్ సిస్టంలో హీలింగ్ పవర్ ఉండడం చాలా ముఖ్యం. అంటే డాక్టర్లు చెబుతున్న దాని ప్రకారం మన ఆహారంలో ఖచ్చితంగా విటమిన్లు, మినరల్స్ ఉండేలా చూసుకోవాలి. అప్పుడే మనం చలితో పోరాడగలం. ఐసీఎంఆర్ ముఖ్యంగా కొన్ని జాగ్రత్తలు తీసుకోవాలని కూడా చెబుతోంది. తగినన్ని నీళ్లు తాగుతూ ఉండాలి. చేతులు శుభ్రంగా కడుక్కోవాలి. బాగా ఉడికిన భోజనాన్ని తినాలి. ఎక్కువ కొవ్వులు, ఉప్పు, చక్కెర తీసుకోకుండా జాగ్రత్త పడాలి. హైలీ ప్రాసెస్డ్ ఫుడ్ తినడం తగ్గించాలి. ఎందుకంటే వాటిలో పోషకాలు తక్కువగా ఉంటాయి. తక్కువ బరువు లేదా ఎక్కువ బరువు వల్ల ఇమ్యూనిటీ సామర్థ్యం బలహీనమవుతుంది.